สวัสดีค่ะยินดีต้อนรับทุกท่านเข้าสู่ DJI Phantom Thailand Live ประจำวันศุกร์ที่5พฤศจิกายน2564ค่ะสวัสดีค่ะพิมพ์ DJI Phantom Thailand ค่ะเมื่อเช้านี้มีโปรดักต์ใหม่ของเราซึ่งหลายๆท่านที่เป็นแฟนพันธุ์แท้ของค่าย DJI หรือแบรนด์ DJI เนี่ยกำลังติดตามกันอยู่นั่นก็คือโดรนรุ่นใหม่ล่าสุดของเราซึ่งเป็นโดรนที่เรียกว่าตอบโจทย์การใช้งานหลากหลายสไตล์ไฟล์เทพยิ่งกว่าตัวที่เป็นขนาดเล็กๆเนี่ยแต่ว่าไฟล์ที่ออกมาเทพมากค่ะเพราะกล้องเขาเทพสุดๆเลยสำหรับใครที่ยังไม่ได้ดูอินโทรของโปรดักต์ชิ้นนี้นะคะพิมพ์ได้นำอินโทรมาไว้ในไลฟ์นี้แล้วค่ะเดี๋ยวเราไปชมอินโทรโปรดักต์กันก่อนนะคะหรือว่าการแนะนำโปรดักต์กันก่อนแล้วก็วันนี้พิมพ์มีเทียบสเปคกับรุ่นเดิมมาฝากค่ะพร้อมมาแจกแจงด้วยว่าที่เขาออกมาใน Mavic 3เนี่ยเขาจะมีอยู่3แพ็กเกจด้วยกันมีอะไรแตกต่างกันบ้างแล้วก็ใน Inbox จะได้อะไรกันบ้างค่ะเดี๋ยวไปดูอินโทรโปรดักต์กันค่ะJoin us as we explore some of the most exciting features of DJI Mavic 3. Mavic 3 features a stunning Hasselblad camera with a 4/3 CMOS sensor. Having such a large sensor on a drone of this size is an absolute novelty.Compared to smaller sized sensors, it lets you capture images at higher dynamic range and better low light performance. The 5.1K video resolution gives you incredible details and provides plenty of room for resizing and reframing in post. Mavic 3 delivers epic slow motion shots with up to 120 frames per second in 4K. To get the most out of your footage,Mavic 3 Cine uses the Apple ProRes 422 HQ codec, which is the industry standard for high-quality video. Together with the 10-bit color depth and D-Log image profile, it opens up a professional level of editing flexibility. Mavic 3 Cine makes sure you don't run out of storage by integrating a massive 1TB SSD drive directly into the drone. If you prefer professional-looking results without post-processing,The Hasselblad Natural Color Solution provides incredibly rich and accurate colors straight from the camera. But Mavic 3 doesn't just have one camera. Explore mode unlocks an additional half-inch sensor telecamera for up to 28 times zoom. With the attachable wide-angle lens, you're finally able to shoot still images and video at an impressive 15.5 millimeters.The new DJI RC Pro controller offers a more precise and convenient control experience, along with a crisp, ultra-bright display. To perfectly frame your shots, reliable video transmission is crucial. The O3 Plus video transmission makes sure your connection stays smooth, even over long distances or in complex environments. Mavic 3 stays in the air for up to 46 minutes, so you don't have to worry about missing the perfect shot anymore because of low battery.Multiple visual sensors enable accurate recognition of objects omnidirectionally. That means Mavic 3 can automatically sense and avoid obstacles during flight, even when moving sideways and backwards. This also allows ActiveTrack 5.0 to be more advanced than ever before, providing safe and reliable tracking, even of fast-moving subjects in complex environments.It also enables Mavic 3's advanced return to home function as it combines these sensory capabilities with real-time data to intelligently plan and fly an optimum route back to the home point. The Master Shots function automates complex aerial movements and allows anyone to get professional-looking shots. With its powerful camera performance, intelligent safety features, and some of our most advanced flight technologies ever,The new DJI Mavic 3 is a must-have for professional content creators. This is imaging above everything. This is DJI Mavic 3.
และที่ได้ชมกันเมื่อสักครู่นะคะก็คืออินโทรโปรดักต์ของตัว DJI Mavic 3นั่นเองค่ะซึ่งทุกท่านตั้งตารอกันมาเป็นเวลาประมาณ 2-3 เดือนแล้วนะคะที่มีลูกค้าเข้ามาถามกันในช็อปค่ะมากันแล้วนะคะสำหรับตัวนี้สำหรับ Mavic 3ตัวนี้นะคะเรายังไม่ได้อุปกรณ์มาที่ในมือต้องรอทาง DJI เขาส่งเข้าไทยเข้านิดนึงนะคะท่านใดที่รอสินค้าก็สามารถสั่งจองกันได้จะมี3แพ็คเกจให้เลือกเดี๋ยวพิมพ์แจกแจงว่าแต่ละแพ็คเกจเนี่ยแตกต่างกันอย่างไรแล้วก็ in the box มีอะไรที่ต่างกันบ้างนะคะสำหรับตอนนี้มาดูสเปคกันนิดนึงสำหรับท่านที่ดูอินโทรไปแล้วแต่ว่ายังไม่ได้เห็นสเปคเต็มๆเดี๋ยวเรามาดูกันว่ามันมีอะไรที่พัฒนานวัตกรรมแล้วก็มีสเปคอะไรที่เขาได้มีการเปลี่ยนแปลงจากตัวรุ่นเดิมๆอย่าง Mavic 2กันบ้างอย่างแรกที่เราเห็นเลยค่ะจากในภาพนี้สังเกตชัดๆเลยมีเลนส์2ตัวหรือมีกล้อง2ตัวไว้ง่ายกล้อง2ตัวเป็น Duo Camera ค่ะจากโดรน DJI Customer ทั่วไปถึงจะเป็นพวก Inspire เราก็ต้องใช้การเปลี่ยนกล้องหรือเปลี่ยนเลนส์เพื่อที่จะให้ได้เปลี่ยนมุมนะคะแต่ว่าสำหรับตัวนี้ฉลาดในการติดตั้งค่ะได้เลนส์มา2ตัวเลยค่ะซึ่งเป็น Hasselblad ด้วยจะมีความเป็นธรรมชาติของสีและแสงที่เราได้เก็บมาณขนาดนั้นนะคะนี่ Air 2รถไหมครับA2 ยังไม่ลดนะคะยังราคาเดิมค่ะเนื่องจากว่าบอกนิดนึง product price ของ DJI เขามีการตั้งราคาให้ริดราคาต่างกันอยู่แล้วสเปคต่างกันอยู่แล้วเพราะฉะนั้นราคาก็จะยังคงอยู่เท่าเดิมค่ะมาดูกันเลยดีกว่าจากที่สังเกตค่ะกล้องมี2ตัวกล้องที่เขาชูโลงหรือว่าเป็นกล้องหลักของตัวโดรนตัวนี้นะคะก็จะเป็น C3 ค่ะ CMOS แบรนด์เดิมค่ะ Hasselblad ซึ่งจะได้ไฟล์ภาพแล้วก็สีที่เก็บมาเนี่ยเป็นสีเขาเรียกว่า natural ค่ะ Hasselblad เขาเป็นเลนส์ที่ได้สีธรรมชาติที่สุดเท่าที่เคยมีมาถ้าเกิดใครที่เป็นสายช่างภาพก็จะทราบกันดี 5.1K ค่ะ Apple ProRes แต่บอกก่อนว่า Apple ProRes เนี่ยจะได้ในแพ็กเกจที่เป็น Mavic 3 Cine นะคะตัวนี้ค่ะซึ่งเป็นสิ่งที่น่าสนใจเซ็นเซอร์ปกติใน Mavic 2รุ่นเดิมเขาจะมีเซ็นเซอร์รอบทิศทางเหมือนกันนะคะแต่ว่าสำหรับตัวนี้เซ็นเซอร์เขาได้รับการพัฒนาค่ะเท่าที่การเทรนนิ่งมาเขาบอกว่าเซ็นเซอร์เนี่ยเป็นคล้ายๆฟิชไอค่ะทำให้เราเคยสังเกตรูปจากกล้องที่เป็นเลนส์ฟิชไอเขาจะมีความโค้งมนแล้วก็สามารถสังเกตระยะของรอบๆตัวได้มากยิ่งขึ้นฟิตไอเขาจะมีความโค้งใช่ไหมคะถึงจะมีดิสโทชันแต่ว่ารอบๆเนี่ยเขาจะตรวจจับได้ว่ามีสิ่งกีดขวางอะไรได้มากขึ้นจากเซ็นเซอร์ที่เป็นตัวแบนๆสังเกตดูว่าถ้าเรามีลักษณะที่เป็นอะไรก็ตามที่มีเป็นแบนๆเขาก็จะเป็นระนาบแค่แบนๆแค่นี้แต่เมื่อไรที่มีความโค้งมนเหมือนพวกปลอดไฟอะค่ะเขาก็จะกระจายการรับได้มากยิ่งขึ้นนั่นเองตรงนี้เซ็นเซอร์จะมีความโค้งมนเป็นฟิชไอนะคะทำให้ตอบโจทย์ไปควบคู่กับการใช้งานใน APS 5.0 ค่ะสังเกตในคลิปอินโทรเมื่อสักครู่เราจะเห็นว่าเขาหลบหลีกสิ่งกีดขวางได้ดีมากถึงจะมีต้นไม้10ต้น100ต้นก็ยังหลบหลีกได้ฟังก์ชันอัจฉริยะใหม่ด้วยเท่าที่พิมพ์ดูมาก็คือตัว Advanced Return to Home ค่ะหรือ Advanced RGH นั่นเองสำหรับเลนส์ตัวหลักของเขานะคะความละเอียดภาพอยู่ที่20ล้านพิกเซลค่ะ Dynamic Range 12.8 stop Dynamic Range ท่านใดอาจจะสงสัยเขาจะสามารถแสงสีหรือว่าความต่างของความมืดความสว่างในภาพในเฟรมเดียวกันนะคะให้ได้รายละเอียดภาพค่อนข้างครบค่ะ F ของเขาเป็น 2.8 ถึง F11 สามารถปรับเพิ่มหรือลดได้นะคะทางยาวโฟกัสประมาณ24มม.ค่ะอันนี้เป็นตัวอย่างภาพนะคะภาพนี้จะเห็นDynamic Range ได้ค่อนข้างชัดนะคะว่าเก็บได้ค่อนข้างดีเพราะว่าจะมีช่วงมืดแล้วก็ช่วงของบอลลูนเนี่ยสว่างมากเก็บได้อย่างดีมากเลยค่ะมีตัวอย่างไฟล์ให้ดาวน์โหลดดูด้วยนะคะสามารถไปดาวน์โหลดดูได้ในเว็บของ DJI ค่ะเซ็นเซอร์ใหญ่ค่ะเก็บไฟล์รายละเอียดไฟล์ได้ดี 5.1K วิดีโอค่ะซึ่งถ้าเกิดเป็นรุ่นที่เป็นรุ่นท็อปของ Mavic 3เนี่ยจะสามารถถ่ายไฟล์ Apple ProRes ได้ด้วยนะคะ slow หรือว่าไฟล์สมูทที่สุดได้ 4K 120เฟรมค่ะ10 bit deluxe นะคะกล้องอีกตัวนึงคือตัวด้านบนเขามีเลนส์เทเลมาให้ด้วยค่ะเป็นเทเลคาเมร่านะคะเขาสามารถใช้ลักษณะการซูมเนี่ยเมื่อกี้ที่พิมพ์ไปเปิดดูซูมเป็นดิจิตอลซูมได้ 4x ค่ะแต่ในนี้ในสเปคเขาบอกว่าไฮบริดซูมได้ 28x
ซึ่งของยังไม่อยู่ในมือพิมพ์ก็อยากเห็นเหมือนกันว่าเป็นลักษณะอย่างไรนะคะอาจจะซูมให้เห็นเฉยๆว่าตรงนั้นมีอะไรอยู่ค่ะในเลนส์เทเลนี่ค่ะเขามีรีวิวอยู่นะคะตัวอย่างใช้เลนส์เทเลในการซูมค่ะกดฟังก์ชันแล้วก็ซูมอันนี้ก็ซูมไปที่ 16.6 ค่ะขออีกทีหนึ่งว่าซูมได้จริงหรือเปล่าเป็นเทเลนะคะเลนส์เทเลนส์เทเลฟังก์ชันซูมฟึบ 16.6x สำหรับเซ็นเซอร์ของเขาค่ะด้านหน้าด้านล่างด้านหลังและด้านบนค่ะซึ่งทำงานตอบโจทย์และก็ช่วยในการทำงานของ Advanced Return to Home ตัว Advanced Return to Home เมื่อก่อนนี้ในโหมด Return to Home ของเราเนี่ยเขาจะต้องใครเคยมีโดรน DJI จะรู้ว่าเขาจะต้องเด้งขึ้นไปสูงก่อนเราจะตั้ง default ของ Return to Home ไว้ที่ประมาณ100เมตรแต่ว่าสามารถเพิ่มลดได้เนื่องจากว่าเราจะต้องหลบอาคารหลบต้นไม้หลบเสาไฟฟ้าใช่ไหมคะเขาจะเด้งขึ้นไปก่อนค่ะถ้าเกิดเรากด RTS ใช่ครับเขาบินกลับมาออโต้พอเด้งขึ้นไปเสร็จมันก็จะเสียแบตเตอรี่ละกว่าจะกลับมาหาเราแล้วก็ลงมาหาเราอีกจะทำให้ระยะแบตเตอรี่เนี่ยสามารถใช้งานได้ในการเก็บภาพหรืออะไรก็ตามได้น้อยลงแต่ถ้าเกิดเรามี Advanced RTH ค่ะเขาจะมีความฉลาดในการกลับบ้านมาหาเราเขาทำงานร่วมกับเซ็นเซอร์ของเขารุ่นใหม่เนี่ยทั้งหมดโดยที่กลับบ้านมาอย่างรวดเร็วก็คือรบลีกและกลับบ้านมาหาเราเองค่ะเดี๋ยวเราจะต้องลองแล้วก็เทสในโหมดนี้นะคะว่าสามารถทำงานได้จริงหรือเปล่าแต่เท่าที่ดูในคลิปอินโทรเนี่ยเจ๋งมากค่ะหลบหลีกต้นไม้และกลับมาหาผู้บินเองได้หรือไพลอตเองได้ค่ะ APAS 5.0 ค่ะให้ดูอีกครั้งทำงานร่วมกับเซ็นเซอร์ใช้ APAS 5.0 สแกนจุดจับแล้วก็หลบได้จริงจังเราจะมีความปลอดภัยในการใช้งานโดรนยิ่งขึ้นทั้งด้านหน้าด้านข้างและด้านหลังนั่นเองค่ะถ้าเกิดทำแบบนี้ได้จริงๆนี่อัตราการตกก็จะน้อยลงเยอะเลยค่ะสามารถบินได้มากที่สุดก็คือ46มินิตนะคะแต่ถ้าเกิดบินโฮเวอร์ไว้ก็จะบินได้น้อยหน่อยเนื่องจากว่าบินโฮเวอร์ไว้เนี่ยจะต้องใช้มอเตอร์และไฟเยอะขึ้นสัญญาณส่งได้สูงสุดระหว่างรีโมทและตัวราม15กิโลเมตรในโมเดลของต่างประเทศแต่โมเดลในไทยได้ประมาณ8กิโลเมตรนะคะแต่พิมขอเตือนว่าบินระยะสายตาไว้ก่อนค่ะถ้าเกิดเป็นมือใหม่นะคะหลายๆอย่างที่เขาให้มาค่ะก็จะเป็นพวก Quick Transfer ActivePack 5.0 ลูกค้าส่วนใหญ่ที่ซื้อโดรนเนี่ยต้องการฟังก์ชัน ActivePack ค่ะ 5.0 โดนบินตามสังเกตว่าต้นไม้เยอะมากแต่เขายังรอดอยู่ได้เซ็นเซอร์ฉลาดมากเลยค่ะอันนี้เป็นตัวอย่างของ Active Tag นะคะ Master Shot ยังคงมี Master Shot เหมือนตอนที่เป็น Air 2S ค่ะตัวนี้เป็นรุ่นที่2ที่มี Master Shot เข้ามาในฟังก์ชัน Master Shot เป็นแอปพลิเคชันหรือฟังก์ชันที่เราสามารถเลือกแตะวัตถุนะคะหรือ Target ของเราและก็กด Go ได้เลยค่ะเขาจะทำงานโดยการเก็บภาพวิดีโอแล้วก็สามารถมาตัดต่อออโต้ในแอปพลิเคชันได้เขาจะเลือกมุมให้เราถ่ายให้เราถ้าเป็นมือใหม่ก็สามารถได้ไฟล์วิดีโอที่สวยๆได้นั่นเองค่ะเซ็นเซอร์ดีเยี่ยมค่ะคุณลูกค้าดีมากตอบโจทย์การใช้งานได้หลากหลายเลยเข้าไทยเร็วๆนี้ภายในเดือนนี้ค่ะสามารถสั่งจองไว้ก่อนได้นะคะพิมพ์ทำตารางสรุปสเปคมาให้ค่ะเนื่องจากว่าลูกค้าหลายๆท่านต้องการดูว่าแตกต่างอะไรกับรุ่นเดิมบ้างนะคะตารางสรุปสเปคนี้สามารถแคปไปใช้งานได้นะคะเดี๋ยวพิมพ์หลบตัวเองให้ดีเยี่ยมกว่าทุกรุ่นที่เคยมีมาว่าง่ายๆนะคะแต่ว่าจะต่างกันนิดนึง DJI Mavic 3เนี่ยเขาจะมีตัวโดรนเนี่ย2สเปคแต่3แพ็คเกจค่ะในสเปคแรกนี่ก็คือ DJI Mavic 3เขาจะมีสแตนดาร์ดกับคอมโบส่วน DJI Mavic 3 Cine เนี่ยจะเป็นเซตคอมโบเลยค่ะสิ่งที่ต่างกันก็คือตัว Cine เนี่ยเขาจะได้เป็นรีโมทตัวใหม่ซึ่งเรียกว่า DJI RC Pro นะคะแล้วก็จะมีหน่วยความจำที่มากกว่าในตัวของรุ่นธรรมดาอยู่เป็น 1TB ค่ะถ้าเกิดเป็นรุ่นธรรมดา Mavic 3เนี่ยก็จะมีอยู่ 8GB นั่นเองค่ะสำหรับการซูมหรือว่าความเร็วการถ่ายวิดีโอแล้วก็บิตเรทพิมพ์สรุปในสเปคในตารางนี้ให้แล้วนะคะสามารถมาเยี่ยมชมแล้วก็มาดูได้ลองแคปจอไปเปรียบเทียบกันดูก็ได้ค่ะจะได้ตอบโจทย์การใช้งานยิ่งขึ้นนั่นเองนะคะตัวไหนที่มีรีโมทสมาร์ทคอนโทรลต
ัวสมาร์ทคอนโทรลเลอร์ตัวใหม่เขาจะเรียกเป็น DJI RC Pro ค่ะซึ่งตัวนี้ยังไม่ได้อยู่ในมือแต่ว่าลักษณะคล้ายๆกับตัวสมาร์ทคอนโทรลเลอร์เลยพิมพ์ไปดูเทียบภาพและวิดีโอของต่างประเทศมาซึ่งบอกก่อนว่าสมาร์ทคอนโทรลเลอร์รุ่นเดิมใช้กับตัวนี้ไม่ได้นะคะใช้กับ Mavic 3ไม่ได้ราคาแรงมากๆเลยค่ะใช่ค่ะราคาแรงมากๆค่ะเดี๋ยวพิมพ์จะไปพูดถึงราคาอยู่พอดีเลยอันนี้เป็นเทียบสเปคนะคะหวังว่าจะเป็นประโยชน์ต่อทุกท่านค่ะมาดูที่ราคานิดนึงค่ะพิมพ์ทำราคามาให้แล้วอันนี้เทียบสเปคเต็มๆค่ะจะได้ดูชัดๆนะคะดูในสมาร์ทโฟนหรือดูในคอมพิวเตอร์ได้เลยอึ๊บนั่นโดนไม่ได้เลยจริงๆล็อกตัวนี้ก่อนล็อกราคามาขึ้นที่ราคาค่ะที่พิมพ์แจ้งแล้วราคามีอยู่ด้วยกัน3เซตนะคะจะมีเซตสแตนดาร์ดเป็นรุ่น Mavic 3 Standard Mavic 3 Combo แล้วก็ Mavic 3 Cine Premium Combo ค่ะซึ่งที่ต่างกันก็คือถ้าเกิดเป็น Cine Premium Combo จะได้ตัวที่เป็น Apple ProRes ไปค่ะก็คือจะมี Color Profile ในเกี่ยวกับ Apple ProRes สามารถทำงานได้เกี่ยวกับ Cinema ได้มากยิ่งขึ้นแล้วก็มีหน่วยความจำให้เป็น1 TB นั่นเองนะคะแล้วก็อย่าลืมค่ะได้รีโมทที่เป็น DJI RC Pro ไปเลยในแพ็คเกจค่ะซึ่งถ้าเกิดเป็นรีโมท DJI RC Pro ขายแยกหรือจำหน่ายแยกเนี่ยอาจจะมีมาจำหน่ายในอนาคตค่ะแต่ว่าราคาพิมพ์ก็ยังไม่แน่ใจเหมือนกันนะคะราคาขึ้นอยู่แล้วนะคะสแตนดาร์ด 73,890 คอมโบ 93,990Cine Premium Combo เนื่องจากว่าเขามี Apple ProRes ไว้ให้ด้วยนะคะแล้วก็1 TB ราคาจะแรงสุดๆเลยค่ะ 174,990 เราไปดูในตัว In the Box กันดีกว่าว่าแตกต่างกันยังไงและมีอะไรบ้างสำหรับตัวสแตนดาร์ดค่ะตัวสแตนดาร์ดก็จะมีตัวโดนตัวรีโมทพื้นฐานของเขาเลยมีตัวล็อกสังเกตตรงนี้นะคะที่เป็น DJI Mavic 3 Storage Cover เนี่ยเขาจะเป็นตัวล็อกสามารถล็อกใบพัดแล้วก็ล็อกตัวกิมบอลได้เลยในอุปกรณ์อันเดียวค่ะจะมีตัวนี้พวกอุปกรณ์ชาร์จแบตเตอรี่มีมาให้ครบในตรงนี้เลยนะคะคือบินได้1ไฟลงมาชาร์จแบตบินได้ประมาณ46นาทีบินจริงๆก็อาจจะ30กว่านะคะราคา 73,890 ค่ะมาดูตัวต่อไปที่เป็นคอมโบทำไมเราต้องซื้อคอมโบเพราะคอมโบจะมีอุปกรณ์มาให้พรึบพรับแล้วก็ครบตอบโจทย์การใช้งานค่ะสำหรับ DJI Mavic 3 5 More Combo ราคา 93,990 บาทค่ะได้ DJI Mavic 3ได้ Remote Control ได้เซตเบื้องต้นเนี่ยพวกจอยสติ๊กอุปกรณ์สายไทยที่เชื่อมต่อกับตัวสมาร์ทโฟนปกติเลยค่ะแต่ว่าได้แบตเตอรี่จาก1ก้อนเป็น3ก้อนนะคะได้ใบพัดสำรองมาด้วยอุปกรณ์ชาร์จStorage Cover Type-C Cable ตัวนี้สามารถชาร์จตรงได้กับตัวลำนะคะแล้วก็มีฮับชาร์จมาให้ค่ะได้กระเป๋าแล้วก็ที่สำคัญได้ฟิลเตอร์มาด้วยในเซตฟิลเตอร์ที่มาในตัว Fine More Combo ของเขาก็จะเป็น NDC 86แล้วก็32นั่นเองค่ะมาดูตัวสุดท้ายที่ราคาแรงที่สุดของ DJI Mavic 3 Fine More Combo ค่ะก็คือ Mavic 3 Cine Premium Combo ราคาแรงๆเพียง 17,000ไม่ใช่10,000 174,990 ค่ะราคาเบาๆค่ะเบาจริงๆแหละตัวเนี่ยเบาเลยค่ะลอยไปเลยจ้าแต่ว่าราคาเทียบกับสเปคน่าสนใจอยู่ค่ะเพราะว่าเขาได้ทั้ง ProRes Apple ProRes ไปได้รีโมท DJI RC Pro ซึ่งถ้าเกิดเทียบราคาจากต่างประเทศแล้วก็จะอยู่ประมาณ 40,000 กว่าบาทแล้วเฉพาะรีโมทนะคะแต่ว่าราคาเข้าไทยยังไม่แน่ใจได้ทุกอย่างคล้ายๆกับตัวคอมโบของรุ่นธรรมดาค่ะก็จะถึงกระเป๋าได้ตัว ND Filter 48632เช่นกันแต่สิ่งที่เพิ่มขึ้นมาค่ะก็มีอยู่ที่ว่าเป็น DJI Mavic 3 ND Filter Set อีกชุดหนึ่งค่ะนั่นคือ ND 64128256และ512ค่ะก็เท่ากับได้ ND เพิ่มไปในสีเข้มๆแล้วก็มีสายเป็น Lightspeed Data Cable ค่ะซึ่งเป็นแบรนด์ของ DJIคาดว่าจะเร็วมากนะคะสำหรับสายรุ่นตัวนี้เนื่องจากว่าเขาต้องใช้โอนถ่ายข้อมูลออกจากตัวโดรนโดยตรงด้วยค่ะแล้วก็รู้สึกว่าถ้าเกิดเป็นรุ่นนี้จะรองรับ SSD ด้วยนะคะและนี่ก็คือทั้งหมดของ DJI Mavic 3ค่ะที่พิมพ์พยายามสรุปสเปคและก็เทียบสเปคมาให้
ตารางเที่ยวสเปคที่ได้เปิดให้ดูไปก็จะมี DJI Air 2S DJI Mavic 2 Pro แล้วก็ Mavic 3นะคะซึ่งเป็น Mavic 3ธรรมดาแล้วก็ Mavic 3 Cine ค่ะหวังว่าตารางเที่ยวสเปคแล้วก็ In the Box ที่เอามาให้จะตอบโจทย์ทุกๆท่านที่ถามเข้ามานะคะถ้ามีคำถามใดๆเพิ่มเติมก็สอบถามได้ค่ะสำหรับวันนี้ค่ะ DJI Mavic 3ราคาที่เราได้เปิดไปแล้วเมื่อสักครู่นะคะหวังว่าจะตอบโจทย์การใช้งานไลฟ์สไตล์นวัตกรรมที่ได้ทำการอัปเกรดขึ้นมาจาก Mavic 2ซึ่งเป็น Hasselblad เหมือนเดิมได้กล้องไป2ตัวมีความละเอียดคมชัดมากยิ่งขึ้นเป็น Apple Pro ด้วยในเซตที่เป็น Cine Combo นะคะถ้าเกิดท่านใดสนใจแนะนำว่าสั่งจองกันมาก่อนได้ค่ะจะเข้าประมาณกลางเดือนนี้แต่ยังไม่กล้าคอนเฟิร์มแต่น่าจะเข้าแน่ๆกลางเดือนนี้นะคะยังไม่ต้องชำระเงินค่ะสั่งจองกันมาก่อนทิ้งชื่อทิ้งเบอร์โทรไว้ให้เรียบร้อยหรือไปสั่งจองกันได้หน้าสาขาค่ะยินดีให้บริการทุกท่านนะคะสำหรับวันนี้พิมพ์ต้องขอขอบพระคุณทุกท่านที่ติดตามค่ะและก็พบกันอีกครั้งในวันศุกร์หน้าถ้ามีอะไรสอบถามกันมาได้ทาง YouTube Channel หรือใต้คอมเมนต์นี้ได้เลยนะคะหรือ IB หรือฝากแอดมินมาถามก็ได้ยินดีให้บริการค่ะสำหรับวันนี้ต้องขอลาไปก่อนสวัสดีค่ะ